సో హై ఫ్రెండ్స్, నా పేరు గణేష్. ఫ్రెండ్స్, ఈ వీడియోలో మీకు ఒక మంచి బిజినెస్ ప్లాన్ ని ఎక్స్ప్లెయిన్ చేస్తాను. ఫ్రెండ్స్, ఇప్పటి నుంచి మీరు ఎలాంటి కష్టపడకుండా ఇంట్లో కూర్చొని 50,000 రూపీస్ వరకు ఈజీగా ఎర్న్ చేసుకోవచ్చు, అది కూడా మీ యొక్క మొబైల్ తోనే. అది ఎలాగో నేను ముందు ఈ వీడియోలో స్టెప్ బై స్టెప్ ని కాన్సెప్ట్ కంప్లీట్ గా చెప్తాను. ఏ మాత్రం మీరు ఈ వీడియోని స్కిప్ చేయకుండా చూడొద్దు ఫ్రెండ్స్, ఎందుకంటే ఏ మాత్రం స్కిప్ చేసినా ఎంత వాల్యుబుల్ ఇన్ఫర్మేషన్ అయితే మీకు ఎక్కడైతే దొరకడం జరగదన్నమాట. నేను కంప్లీట్ గా ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేయబోయేది వరల్డ్ మనీ ట్రేడ్ గురించి అన్నమాట. ఇది MLM కంపెనీ, మల్టీ లెవెల్ మార్కెటింగ్ కంపెనీ అన్నమాట. ఎలా పనిచేస్తుంది అనేది నేను ముందు చూపిస్తాను. దీంట్లో మనం ఏ విధంగా రిజిస్ట్రేషన్ చేసుకోవచ్చు, మన దీంట్లో ప్రాఫిట్స్ ఎలా ఉంటాయి, ఏం కథ అనేది నేను స్టెప్ బై స్టెప్ కంప్లీట్ గా మీకు చూపిస్తాను విత్ లైవ్ ప్రూఫ్ తో సహా. కాకపోతే మీరు వీడియోని ఏ మాత్రం స్కిప్ చేయకుండా కొంచెం లైక్ చేసి సపోర్ట్ అనేది చేయండి. మీరు లైక్ చేసినట్లయితే నాకు కొంచెం సపోర్టింగ్ గా ఉండడం జరుగుతుంది. చూసిన ప్రతి ఒక్కరు లైక్ అనేది చేయండి. మరి ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్ అవర్ టాపిక్. ఫ్రెండ్స్, ఇది చూడండి, ఈ వరల్డ్ మనీ ట్రేడ్ అనేది ఎక్కడ స్టార్ట్ అయిందంటే ఈ కంపెనీ 2010 లోనే స్టార్ట్ అవ్వడం జరిగింది. ఇది వన్ ఆఫ్ ది బ్రాండెడ్ కంపెనీ, పైగా చాలా ఓల్డ్ కంపెనీ అన్నమాట. ఇది ఎక్కడ స్టార్ట్ అవ్వడం జరిగిందంటే అబ్రాడ్ లో స్టార్ట్ అవ్వడం జరిగింది. ఇది ఇప్పుడిప్పుడే ఇండియాలో రావడం అయితే జరిగింది అనమాట. అప్రాక్సిమేట్లీ ఇది 2020 మార్చ్ లో మనకి ఇండియాలో రావడం జరిగింది అనమాట. దీనికి సంబంధించిన ఆల్ సర్టిఫికేట్స్, అది గవర్నమెంట్ కి సంబంధించిన ప్రైవేట్ కంపెనీ కాబట్టి ఆల్ సర్టిఫికేట్స్ అన్ని ట్రేడ్ మార్క్ సర్టిఫికేట్ కావచ్చు, ప్రతి ఒక్కటి తీసుకునేసరికి మనకు చాలా లేట్ అయింది. కాబట్టి మన ఇండియాలో కొంచెం లేట్ గా రావడం అయినా దీని యొక్క ఎర్నింగ్స్ మాత్రం నిజంగా అదుర్స్ అంటారు ఫ్రెండ్స్, ఆ రేంజ్ లో అయితే ఉంటాయి. దీని యొక్క సబ్ బ్రాంచెస్ చూసుకున్నట్లయితే మన ఇండియాలో ఉంది, US లో ఉంది, UK లో ఉంది అన్నమాట. అది చూడండి, దీంట్లో జస్ట్ మీరు స్టార్టింగ్ లో ఇది లెవెల్ వైజ్ బేస్డ్ ఎర్నింగ్ ప్లాట్ఫామ్ అన్నమాట. దీంట్లో జస్ట్ మనం స్టార్టింగ్ లో దీంట్లో జాయిన్ అయి 1770 రూపాయలు చెల్లిస్తే సరిపోతుంది అనమాట. అది ఎందుకు చెల్లించాలి, దానివల్ల మనకు బెనిఫిట్స్ ఏంటనేది మీకు చూపిస్తాను చూడండి. వరల్డ్ మనీ ట్రేడ్ లో మనం 1770 రూపాయలు కట్టి జాయిన్ అయిన మరుక్షణమే మనం దీంట్లో ఒక యాక్టివ్ మెంబర్స్ గా కనిపిస్తాం అన్నమాట ఆన్ ది స్పాట్ లో. అది చూడండి, దీంట్లో మనకు డైరెక్ట్ ఇన్కమ్ ఉంటుంది, ఇండైరెక్ట్ ఇన్కమ్ ఉంటుంది అన్నమాట. మనకు ఈ కంపెనీ మనకు డబ్బుల్ని ఎలా ఇస్తుందంటే కంప్లీట్ గా మనం డైరెక్ట్ ఎవరికైనా రిఫర్ చేశామనుకోండి, ఆన్ ది స్పాట్ లో విత్ ఇన్ 5 minutes లో మనకు 500 రూపీస్ అయితే రావడం జరుగుతాయి అన్నమాట ఆన్ ది స్పాట్. మనం ఇలా రిఫర్ చేశామా లేదా, దీంట్లో ఏ విధంగా రిజిస్ట్రేషన్ చేసుకోవాలంటే మీరు చూస్తున్నారు కదా ఈ వీడియో టైల్ బై యాప్ చేయండి, మీకు కింద మీకు రిజిస్ట్రేషన్ లింక్ కనిపిస్తుంది అనమాట. దానిపైన క్లిక్ చేసిన మరుక్షణమే అక్కడ మీకు ముందుగా పేరుని ఎంటర్ చేయమంటుంది. తర్వాత మీకు సంబంధించిన మొబైల్ నంబర్ ని ఎంటర్ చేసి సింపుల్ గా మీకు కింద రిఫరల్ కోడ్ ఆల్రెడీ ఉంటుంది, నాదే ఇస్తాను. జస్ట్ దీంట్లో మీరు 4 మెంబర్స్ ని జాయిన్ చేస్తే సరిపోతుంది అనమాట. మీలాగనే ఇప్పుడు మీరు జాయిన్ అవుతున్నారు కదా, అదే విధంగా మీరు 4 మెంబర్స్ ని జాయిన్ చేసిన మరుక్షణమే దీంట్లో మీరు యాక్టివ్ మెంబర్స్ కి అయిపోతారు అనమాట. దర్ ఆఫ్టర్ మీరు సిల్వర్ ఆటో పోల్ కి అప్డేట్ అవుతారు అనమాట. దీంట్లో మీకు డైలీ ఇన్ కేస్ మీరు ఎవరిని రిఫర్ చేయలేమనుకోండి, మీకు 1 month వరకు అయితే ఛాన్స్ ఉంటుంది. డైలీ 50 రూపీస్ వస్తాయి మీకు. అంటే మనకు ఓవరాల్ గా మన ఎక్కడెక్కడైతే జాయినింగ్ అవుతున్నాయో అది US లో కావచ్చు, అది UK లో కావచ్చు, మన ఇండియాలో కావచ్చు, ఎక్కడ జాయినింగ్స్ అయినా మీకు మాత్రం ప్రతి ఒక్కరి తరపు నుంచి 50 రూపీస్ రావడం అయితే జరుగుతుంది అనమాట. ఇది లెవెల్ వైజ్ గా ఇన్కమ్ ఉంటుందని చెప్పాను కదా, అప్ టు మనకు 10 లెవెల్స్ అయితే దీంట్లో ఇన్కమ్ అయితే ఉంటుందన్నమాట. మన కంపెనీ ఈ 1770 రూపాయలు ఎందుకు తీసుకుందో కూడా మీకు చెప్తాను. దీంతో పాటుగా మనకు శాలరీస్ ఎలా కట్టిస్తుందో కూడా మీకు చూపిస్తాను. కాకపోతే ముందుగా మీరు లెవెల్ వైజ్ గా ఇన్కమ్ అనేది చూడండి. దీంట్లో మనకు ఎలా ఉంటుంది, ఏం కథ అనేది కంప్లీట్ గా ఇది ట్రేడింగ్ పైన ఆధారపడి ఉంటుంది అనమాట. అంటే ట్రేడింగ్ అనగానే ప్రతి ఒక్కరు భయపడచ్చు, అలా భయపడాల్సిన అవసరం లేదు. ఇక్కడ మనం ట్రేడ్ చేయాల్సిన అవసరం లేదు. వరల్డ్ మనీ ట్రేడ్ కంపెనీ ఇది కంప్లీట్ గా ట్రేడింగ్ చేస్తుంది. వాళ్ళు ట్రేడింగ్ చేసిన దానిపైన మనం ఏదైనా ఎంతో కొంత ఇన్వెస్ట్ చేసినట్లయితే, ఎగ్జాంపుల్ పర్పస్ దీంట్లో మీరు ఒక 10,000 రూపీస్ దీంట్లో లేదా 5,000 రూపీస్ మీరు దీంట్లో ఇన్వెస్ట్ చేశారనుకోండి, దీంట్లో మనకు సిల్వర్ ఆటో పోల్ ఉంటుంది, గోల్డ్ ఆటో పోల్ ఉంటుంది అనమాట. దీంట్లో మీరు జస్ట్ అప్గ్రేడ్ అయితే సరిపోతుంది అనమాట. దర్ ఆఫ్టర్ ఎర్నింగ్స్ ఆటోమేటిక్ గా మీరు జస్ట్ 4 మెంబర్స్ ని రిఫర్ అనేది చేయండి, ఓన్లీ ఫర్. తర్వాత వాళ్ళని యాక్టివ్ మెంబర్స్ గా చేయండి. ఆ 4 మెంబర్స్ ని 4 మెంబర్స్ కి మీరు ఇలా జాయిన్ అయిపోండి అని జస్ట్ చెప్పండి చాలు. ఆటోమేటిక్ గా
స్టెప్ బై స్టెప్ మీ యొక్క ఆటోమేటిక్ లెవెల్స్ అన్ని దీంట్లో టోటల్ గా మనకి 10 లెవెల్స్ అయితే ఉంటాయి. ఆ 10 లెవెల్స్ కూడా ఆటోమేటిక్ గా అప్గ్రేడ్ అయిపోతాయి. జస్ట్ మీరు దీంట్లో ఏ మాత్రం కష్టపడాల్సిన అవసరం లేదు. మనం ఎన్నో ప్లేస్లలో ఎన్నో రకాలుగా డబ్బులు ఖర్చు పెడుతూ ఉంటాం. అది బెట్టింగ్ అని రకరకాల గేమ్స్ ఆడి రకరకాలుగా మనం ఏదో ఒకటి మనము తినడానికి తాగడానికి ఎన్నో రకాల డబ్బుల్ని మనం వేస్ట్ చేస్తూ ఉంటాం కదా. మీరు ఒక్కసారి ఇన్వెస్ట్ చేసి చూడండి, మీ లైఫే మారిపోతుంది ఫ్రెండ్స్. ఆ రేంజ్ లో ఈ వరల్డ్ మనీ ట్రేడ్ అయితే ప్రజెంట్ ట్రెండ్ అవుతుంది అనమాట. చూడండి ఒకసారి మీకు బిజినెస్ ప్లాన్ ని చూపిస్తాను. పక్కన స్క్రీన్ పైన చూడండి మీరు ఫ్రెండ్స్, మీరు పక్కన స్క్రీన్ పైన చూసుకోవచ్చు దీని యొక్క ట్రేడ్ మార్క్ సర్టిఫికేట్స్. అంటే ఇక్కడ ఎక్కడెక్కడ వరల్డ్ మనీ ట్రేడ్ వచ్చేసి ఎక్కడెక్కడ సర్టిఫికేట్ తీసుకోవడం జరిగింది, ఏం కథ అనేది, ఇది ఎప్పుడు రిజిస్ట్రేషన్ కావడం జరిగింది, మన ఇండియాలో ఎప్పుడు వచ్చింది అనేది మీకు కంప్లీట్ గా ఇక్కడ మీకు చూపిస్తున్నాను చూడండి. స్టెప్ బై స్టెప్ మీరు పక్కన స్క్రీన్ పైన చూసుకోవచ్చు. దీంతో పాటుగా దీంట్లో మీకు లెవెల్ వైజ్ గా ఇన్కమ్ అనేది చూపిస్తాను, ఎలా ఉంటుంది ఏం కథ అనేది. ఇకపోతే మీకు లెవెల్ వైజ్ గా ఇన్కమ్ అనేది చూపిస్తానని చెప్పాను కదా. ఇందులో ఫస్ట్ వన్ చూసుకున్నట్లయితే మీరు 4 మెంబర్స్ ని రిఫర్ అనేది చేస్తారు కదా. ఆ 4 మెంబర్స్ దగ్గర నుంచి మీకు ఆటోమేటిక్ మీ యొక్క ఇన్కమ్ మీరు డైరెక్ట్ గా వాళ్ళకి రిఫర్ చేస్తున్నారు కాబట్టి ప్రతి ఒక్కరి దగ్గర నుంచి మీకు 500 ఆన్ ది స్పాట్ లో రావడం జరుగుతుంది అనమాట. ఆ 500 చూసుకున్నట్లయితే మీరు నలుగురిని రిఫర్ చేశారంటే మీకు 2000 రూపీస్ వస్తాయి ఆటోమేటిక్ గా. ఆ 2000 రూపీస్ తోని మీరు చూసుకోవచ్చు. సెకండ్ లెవెల్ లోకి వెళ్ళినట్లయితే ఆ 4 మెంబర్స్ మళ్ళీ 4 మెంబర్స్ ని రిఫర్ చేస్తారు కాబట్టి మనకు 16 మెంబర్స్ అవుతారు. ఆ 16 మెంబర్స్ కలిసి టోటల్ గా వాళ్ళు 4 మెంబర్స్ ని ఇన్వైట్ చేసినట్లయితే ఈ విధంగా మీకు 10 లెవెల్ వైజ్ గా మీకు 50 రూపీస్ అయితే మీకు ఫ్రీగా రావడం అయితే జరుగుతుంది అనమాట. దీంట్లో అప్ టు ఎక్కడ జాయినింగ్ అయినా మీకు మాత్రం 101% 50 రూపీస్ వస్తుంది అనమాట. ఇది చూసుకున్నట్లయితే మనకు సిల్వర్ ఆటో పోల్ లో అనమాట. అదేవిధంగా మీరు గోల్డ్ ఆటో పోల్ లో మీరు అప్గ్రేడ్ చేసుకోవాల్సి ఉంటుంది అనమాట. జస్ట్ ఫర్ ఓన్లీ 1000 రూపీస్ పే చేసినట్లయితే మీరు గోల్డ్ ఆటో పోల్ లో మీరు అప్గ్రేడ్ అనేది అవుతారు. అక్కడ పోతే ఇక మీకు డైలీ 75 రూపీస్ వస్తాయి. అది 75 నుంచి 800 అయినా రావచ్చు, కానీ మినిమం అయితే మీకు డైలీ 75 రూపీస్ వస్తాయి అనమాట. మీరు ఈ గోల్డ్ ఆటో పోల్ లో కూడా నలుగురిని టోటల్ గా రిఫర్ చేయవలసి ఉంటుంది అనమాట. అలాంటప్పుడే మీరు దీంట్లో ట్రేడింగ్ కి అప్గ్రేడ్ అవుతారు అనమాట. అప్పటి నుంచి మీరు దాంట్లో 5000 ఇన్వెస్ట్ చేసుకుంటారా 10,000 మీ ఇష్టం అనమాట. మీరు ఎగ్జాంపుల్ పర్పస్ గా ఒక 10,000 ఇన్వెస్ట్ చేశారనుకోండి ట్రేడింగ్ లో, అంటే మనం ట్రేడ్ చేయం వాళ్ళే చేస్తారు, బట్ ఇన్కమ్ ప్రాఫిట్ మాత్రం మనకి ఇస్తారు అనమాట. ఎగ్జాంపుల్ పర్పస్ మీరు 10,000 ఇన్వెస్ట్ చేశారనుకోండి, దానికి మనకు 100 డేస్ టైం పీరియడ్ డ్యూరేషన్ పీరియడ్ ఉంటుంది. ఆ పీరియడ్లలో మనకు 100 డేస్ టైం ఉంటుంది కదా. ఆ 100 డేస్ లో మనకు డైలీ 600 రూపీస్ వస్తుంది అనమాట. మన 10,000 మనకు పోగా మనకు వచ్చే ప్రాఫిట్ చూసుకున్నట్లయితే అప్ టు 6,000 ఉంటుంది అనమాట. చూడండి 90 డేస్ లో మనకు 6,000 ప్రాఫిట్ ఉంటుంది అనమాట. పైగా మనకు రిఫరల్ ఇన్కమ్ ఎలాగో ఉంటుంది. ఎవరు జాయిన్ అయినా మనకు ఆటోమేటిక్ గా సిల్వర్ ఆటో పోల్ లో మనకు 50 రూపీస్ వస్తుంది. గోల్డ్ ఆటో పోల్ లో మనకు 75 రూపీస్ అయితే మనకు ఈ లెవెల్ వైజ్ గా మనకి ఇన్కమ్ వస్తూనే ఉంటుంది అనమాట. ఇది చూడండి లెవెల్ వైజ్ ఇన్కమ్ అయితే వస్తుంది, కానీ ఇది శాలరీ బేస్డ్ ఉంటుంది అనమాట. మనకు ఆ ఇన్కమ్ ఎలాగో ఉంటుంది, ఇక శాలరీ బేస్డ్ ఇన్కమ్ ఎలా ఉంటుందో మీకు చూపిస్తాను చూడండి. మీకు పక్కన స్క్రీన్ పైన కనిపిస్తూ ఉంటుంది మొత్తం. ఇకపోతే మనం లెవెల్ 3 దీంట్లో మనము 64 మెంబర్స్ ని మనం కంప్లీట్ చేసుకున్నట్లయితే మనకు ఈ కంపెనీ తరపు నుంచి వరల్డ్ మనీ ట్రేడ్ తరపు నుంచి మనకు ఒక డెబిట్ కార్డ్ అయితే రావడం జరుగుతుంది అనమాట. ఎందుకంటే మనం ముందు దీంట్లో మనకు శాలరీస్ ఉంటాయి. ప్రతి నెల 10,000 50,000 లాక్స్ లలో మనకు పెరుగుతూ ఉంటుంది. మీకు చూపిస్తాను చూడండి. ముందు చూసారా, మనకు ఫస్ట్ 3 లెవెల్లో మనం 64 మెంబర్స్ ని సక్సెస్ఫుల్ గా కంప్లీట్ చేసుకున్నట్లయితే 3rd లెవెల్లో మనకు డెబిట్ కార్డ్ అయితే రావడం జరుగుతుంది. ఇకపోతే 4th లెవెల్లో మనము టోటల్ గా 256 మెంబర్స్ ని మనం 4 మెంబర్స్ ని రిఫర్ అనేది చేస్తాం. వాళ్ళ స్టెప్ బై స్టెప్ వాళ్ళ 4 మెంబర్స్ ని అలా ఇన్వైట్ చేసినట్లయితే మనం ఆటోమేటిక్ గా 4th లెవెల్లో మనకు 256 మెంబర్స్ వస్తారు. దీంట్లో మనకు శాలరీ వస్తుంది అనమాట. ఇప్పటి నుంచి ఆల్రెడీ మనకు 3rd లెవెల్లో డెబిట్ కార్డ్ వస్తుంది. 4th లెవెల్లో మనకు 10,000 ఫిక్స్డ్ శాలరీ లైఫ్ టైం వస్తుంది అనమాట. దీంట్లో మనం ₹1 పెట్టాల్సిన అవసరం లేదు. మనం ఆల్రెడీ పెట్టేశాం. అది ఎందుకు పెట్టామో కూడా మీకు లాస్ట్ వరకు చెప్తాను. శాలరీ అది దేనికి కట్టామనేది కూడా మనకు ఈ కంపెనీ ఏ విధంగా కట్టిస్తుంది డబ్బులు అనేది కూడా మీకు చెప్తాను. కొంచెం లాస్ట్ వరకు వీడియోని ఏ మాత్రం స్కిప్ చేయకుండా చూడండి. ఇకపోతే 5th లెవెల్లో చూసుకున్నట్లయితే మనకు శాలరీ మనకు 5th లెవెల్లో టోటల్ గా మనం మెంబర్స్ ఎంత అవుతారు,
1024 మెంబర్స్ అవుతారు. దీంట్లో మనకు రెనాల్ట్ క్విడ్ ఒక కార్, దీని యొక్క అప్రాక్సిమేట్లీ ప్రైస్ చూసుకున్నట్లయితే మనకు 4 lakh వరకు ఉంటుంది. దీంట్లో మనకు 50,000 పర్ మంత్, మనకు ఎవ్రీ మంత్ లైఫ్ టైం శాలరీ ఉంటుంది. దీంతో పాటుగా మనకు రెనాల్ట్ క్విడ్ కార్ కూడా వస్తుంది అనమాట. ఇది 5th లెవెల్లో. ఇక 6th లెవెల్లో చూసుకున్నట్లయితే మనకు రివార్డ్ వస్తుంది అనమాట. 6th లెవెల్ అనగానే ఆటోమేటిక్ అప్గ్రేడ్ అవుతుంటాం కాబట్టి మనము 4096 మెంబర్స్ ని ఇన్వైట్ చేస్తాం కాబట్టి మనకు ఎవ్రీ మంత్ 2 lakh శాలరీ ఉంటుంది అనమాట. 2 lakh అక్షరాల 2 లక్షల శాలరీ ఉంటుంది. పైగా లైఫ్ టైం ఉంటుంది అనమాట. దీంట్లో మీరు ₹1 ఇన్వెస్ట్ చేయాల్సిన అవసరం లేదు. మీరు ట్రేడింగ్ చేయాలంటే చేసుకోవచ్చు, లేదని కూడా అవసరం లేదు. నేను ఓన్లీ ఫర్ ఒక 4 మాత్రమే రిఫర్ చేయగలను అనుకుంటే మీరు స్టార్ట్ చేసి వదిలేయండి చాలు. లైఫ్ టైం మీరు బిందాస్ గా బతకచ్చు. ఇకపోతే 7th లెవెల్లో మనకు ఎంజీ హెక్టార్ కార్ వస్తుంది. దీంతో పాటుగా దీంట్లో మనకు 16,384 మంది అవుతారు కాబట్టి మనకు దీంట్లో 5 lakhs పర్ మంత్ శాలరీ వస్తుంది అనమాట. పర్ మంత్ మనకు ఎలక్ట్రిక్ కార్ తో పాటుగా 5 lakhs శాలరీ అంటే జోక్ కాదనమాట. దీంతో పాటుగా 8th లెవెల్లో చూసుకున్నట్లయితే దీంట్లో మనకు 65,536 మెంబర్స్ అవుతారు కాబట్టి దీంట్లో మనకు పర్ మంత్ 8 lakhs శాలరీ అయితే వస్తుంది. పైగా దీంట్లో మనకు 3 BHK ఫ్లాట్ కూడా ఇస్తారన్నమాట. మనకు ఇల్లు కూడా ఇస్తారు దీంట్లోనే. ఇకపోతే మనకు 9th లెవెల్లో చూసుకున్నట్లయితే దీంట్లో మనకు 2,62,144 మంది అవుతారు కాబట్టి మనకు 10 lakhs పర్ మంత్ శాలరీ వస్తుంది అనమాట. ఇది కంప్లీట్ గా శాలరీ బేస్డ్. మీరు కళ్ళు మూసుకొని ఒక్కసారి దీంట్లో జాయిన్ అవ్వండి. మీ ఫ్యూచరే మారిపోతుంది అనమాట. నేను నోటితో చెప్పడం కాదు, మీకు లైవ్ ప్రూఫ్ కూడా చూపిస్తున్నాను. మీరు పక్కన స్క్రీన్ పైన చూసుకోవచ్చు. టోటల్ గా ఇలా ఉంటుంది అనమాట. ఇకపోతే మనం కంపెనీ గురించి మాట్లాడుకుందాం. వరల్డ్ మనీ ట్రేడ్ కదా, ఈ కంపెనీ ఉంటుందా లేదా? మన దగ్గర ₹1770 ఎందుకు తీసుకుంటుంది? మన దగ్గర ₹1770 మనకు తీసుకుంటుంది. మనం డైరెక్ట్ గా ఒకరిని రిఫర్ చేస్తున్నాం కాబట్టి మనకు డైరెక్ట్ ఇన్కమే ₹500 ఇచ్చేస్తుంది. ఇక రిమైనింగ్ కంపెనీ దగ్గర ఉండిపోతుంది ఎంత? ₹1270 అన్నమాట. ₹1270లో మనకు 10 లెవెల్స్ ఉన్నాయి కదా. ఈ 10 లెవెల్స్ లలో ప్రతి ఒక్కరికి ఎక్కడ జాయిన్ అయినా మనకు ₹50 అదే సిల్వర్ ఆటో పోల్ లో మనకు ₹50, గోల్డ్ ఆటో పోల్ లో మనకు ₹75 ఇస్తారు కదా. అలాంటప్పుడు దాంట్లో సమ్ అమౌంట్ ని కేటాయిస్తారు. అలాంటప్పుడు కంపెనీ దగ్గర మిగిలేదు ఎంత? టోటల్ గా ₹770 ఉంటుంది అనమాట. టోటల్ గా ₹770 ఉంటుంది కదా. దాంట్లో సపరేట్ గా ₹500 తీసి సిల్వర్ ఆటో పోల్ కి, అదేవిధంగా గోల్డ్ ఆటో పోల్ కి దానికి ఒక ₹50, దీనికి ఒక ₹75. టోటల్ గా మనకు లైఫ్ టైం ఎర్నింగ్ ఉంటుంది కాబట్టి ఈ రెండింటిని ఈ ₹500 ని తీసేసి ₹270 ని జిఎస్టీ కింద గవర్నమెంట్ కి పే చేస్తుంది అనమాట. అంటే దీంట్లో కంపెనీ ₹1 తీసుకోవట్లేదు అనమాట. కంప్లీట్ గా మన పేమెంట్ తీసుకొని మనకే ఇస్తుంది. కాకపోతే జస్ట్ దీంట్లో మనం జాయిన్ అయితే సరిపోతుంది అనమాట. లైఫ్ టైం ఇన్కమ్ తీసుకోవచ్చు. అప్ టు 10 lakhs 15 lakhs వరకు అయితే తీసుకోవచ్చు. నేను నోటితో చెప్పడం కాదు, మీకు లైవ్ కూడా పక్కన చూపించడం జరిగింది. మీరు ఎలా జాయిన్ అవుతారంటే మీరు చూస్తున్న వీడియో డెలివరీ యాప్ చేయండి. మీకు కింద జాయిన్ బటన్ ఉంటుంది. దాని మీద క్లిక్ చేసి ఒక్కసారి దీంట్లో జాయిన్ అయ్యి ₹770 పే చేస్తే సరిపోతుంది అనమాట. తర్వాత మీరు ఒక 4 దీని గురించి చెప్పండి, రిఫర్ చేయండి. తర్వాత మీరే చూసుకోవచ్చు. మీ యొక్క లైఫే మారిపోవడం అయితే జరుగుతుంది అనమాట. 100% నేను చెప్పడం కాదు, ముందు దీని గురించి మీరు వింటారు, చేస్తారు కూడా. కాకపోతే మీరు ఇప్పుడు జాయిన్ అయిపోతేనే ఫ్యూచర్ లో మీకు ఎలాంటి ప్రాబ్లం ఉండదు. ఇది కొత్త కంపెనీ కాబట్టి చాలా మందికి తెలియదు. పైగా ఇది సాలరీ బేస్డ్ కంపెనీ కాబట్టి ఎవరికి తెలియదు. మీరు ఆన్ ది స్పాట్ లో జాయిన్ అయిపోండి. ఇకపోతే ఈ కంపెనీ మనకు జీతాలు ఎలా పే చేస్తుందని మీరు అనుకోవచ్చు. ఎందుకంటే మనము సిల్వర్ ఆటో పోల్ నుంచి గోల్డ్ ఆటో పోల్ కి మనము అప్గ్రేడ్ అవుతాం కదా. అలాంటప్పుడు ₹1000 మనం డిపాజిట్ చేయాల్సి ఉంటుంది అనమాట. అలాంటప్పుడు 4th లెవెల్లో చూసుకున్నట్లయితే 1024 మంది ఉంటారు. ఆ 1024 మంది నుంచి ఒక్కొక్క ₹1000 తీసుకున్నా ఒకసారి చూడండి కంపెనీ దగ్గర ప్రాఫిట్ ఎంత ఉంటుంది అనేది. ఆ ప్రాఫిట్ తోనే మనకు శాలరీస్ మనం ఒక్క మెంబర్ దే క్యాలిక్యులేట్ అనేది చేస్తున్నాము. అలాంటిది 1024 మందిని క్యాలిక్యులేట్ చేస్తే ఎంత డబ్బులు అవుతాయో ఒకసారి మీరు ఆలోచించండి. ఆ డబ్బులే మనకు శాలరీగా పే చేస్తుంది ఈ కంపెనీ అన్నమాట. వరల్డ్ మనీ
ట్రేడ్ కంపెనీ. ఇది కంప్లీట్ గా MLM కంపెనీ కాబట్టి, మల్టీ లెవెల్ మార్కెటింగ్ కంపెనీ కాబట్టి మనకు శాలరీ బేస్డ్ వైజ్ గా శాలరీ అయితే పే చేస్తుంది. మీరు మీ యొక్క రిఫరల్ కమిషన్ ని ఆశపడకండి. ఫ్యూచర్ లో మీకు చాలా బెనిఫిట్స్ అయితే ఉంటాయి. లైఫ్ టైం మీరు ఎర్నింగ్ తీసుకోవచ్చు. అసలు నేను ఎక్స్పెక్ట్ అనేది చేయలేను ఇంత మంచి కంపెనీస్. మనం ఎన్నో రకాల కంపెనీ చూసాం మధ్య నుంచి, కొంతమంది ఫ్రాడ్ చేసి వెళ్ళిపోయిన కంపెనీస్ చాలా ఉన్నాయి. కానీ ఇది ఒరిజినల్ 100% ట్రేడ్ మార్క్ సర్టిఫికేట్ తీసుకున్న కంపెనీ, పైగా 10 years ఎక్స్పీరియన్స్ కలిగిన కంపెనీ. పైగా దీంట్లో మనకు క్రిప్టో కరెన్సీ కావచ్చు, బిట్ కాయిన్స్ కావచ్చు, ముందు ట్రేడింగ్ అనేది చేస్తారు. దాంట్లో జస్ట్ మనము కావాలి అని కూడా ఇన్వెస్ట్ చేసుకోవచ్చు, లేదనుకుంటే వదిలేయచ్చు. కాకపోతే ఇక్కడ డిస్క్రిప్షన్ లో లింక్ ఉంటుంది, మీరు అక్కడ నుంచి ఒక్కసారి జాయిన్ అయ్యి ఒక 4 members ని రిఫర్ చేసి వాళ్ళని ఒక 4 members గా రిఫర్ చేయమని చెప్పండి. ఆఫ్టర్ మీరు లైఫ్ మొత్తం బిందాస్ గా బతకచ్చు ఫ్రెండ్స్. లైఫ్ టైం ఎంత కాదన్నా మీరు 50,000 రూపీస్ అన్నా ఈజీగా ఎర్న్ చేయగలుగుతారు ఈ వెబ్సైట్ నుంచి. ఫ్రెండ్స్, ఇకపోతే మీరు ఎలా జాయిన్ అవ్వాలో నేను కరెక్ట్గా చెప్పలేదు కదా. మీరు కింద లింక్ పైన క్లిక్ చేసిన మరుక్షణమే ఈ పేజ్కి వస్తారు. ఈ పేజ్కి వచ్చిన తర్వాత మీ యొక్క ఫుల్ నేమ్, తర్వాత ఫోన్ నంబర్, తర్వాత మెయిల్ ఐడి, ఇక్కడ పాస్వర్డ్ ఇచ్చేసి కింద మీరు జాయిన్ బటన్ పైన క్లిక్ అనేది చేయవలసి ఉంటుందన్నమాట. క్లిక్ చేసిన మరుక్షణమే మీకు స్టార్టింగ్లో ఇన్యాక్టివ్ అని వస్తుందన్నమాట. స్టార్టింగ్లో మీరు పేమెంట్ చేసిన మరుక్షణమే అక్కడ మీరు గూగుల్ పేతో చేస్తారా, ఫోన్పేతో చేస్తారా, మీ ఇష్టం అనమాట. ఫ్రెండ్స్, ఇది చూడండి, వరల్డ్ మనీ ట్రేడ్లో మనం ఏ విధంగా పిన్స్ని బై చేయాలి, అదేవిధంగా మన యొక్క పిన్ని ఏ విధంగా యాక్టివేట్ చేసుకోవాలో మీకు చూపిస్తాను. చూడండి, స్టెప్ బై స్టెప్ ప్రాసెస్. ముందుగా మీరు మన యొక్క ఒరిజినల్ వెబ్సైట్లోకి వెళ్ళండి. వరల్డ్ మనీ ట్రేడ్లోకి వెళ్ళిన తర్వాత ఇక్కడ మీకు సంబంధించిన ఐడి ఉంటుంది చూడండి. ఆ ఐడితోని మీరు సింపుల్గా లాగిన్ అయిపోండి. నా యొక్క ఐడితో నేను ఇక్కడ సైన్ ఇన్ అయిపోతున్నాను చూడండి. వన్స్ మీరు ఈ విధంగా సైన్ ఇన్ అయిపోయిన తర్వాత నెక్స్ట్ స్టెప్లో మీరు ఇక్కడ చేయాల్సిన వర్క్ ఏంటంటే, ముందుగా మీ యొక్క ఐడిని మీరు యాక్టివేషన్ చేసుకోవాల్సి ఉంటుందన్నమాట. పైన చూసుకోవచ్చు కాట్రోత్ గణేష్, నేను యాక్టివ్ మెంబర్స్గా ఉన్నాను. నాకు కింద చూసుకున్నట్లయితే 29 days లెఫ్ట్ అన్నట్టుగా చూపిస్తుంది అన్నమాట. 4 members నేను కంపల్సరీ ఇన్వైట్ చేయవలసి ఉంటుందన్నమాట. దీనికోసం ఇప్పుడు ప్రజెంట్ అయితే ఒక పర్సన్ని నేను ఇన్వైట్ చేయడం జరిగింది. ఆ పర్సన్ యొక్క పిన్ని నేను ఏ విధంగా యాక్టివేషన్ చేస్తానో మీకు ఒకసారి మీరు లైవ్ డెమో అనేది చూడండి. ముందుగా ఈ 3 dots పైన ట్యాప్ అనేది చేయండి. ట్యాప్ చేసిన తర్వాత మీకు ఇక్కడ బై పిన్స్ ఇన్స్టెంట్లీ ఆప్షన్ మీకు కనిపిస్తుంటుంది అనమాట. వన్స్ మీరు దీనిపైన వన్స్ క్లిక్ అనేది చేయండి. మీరు ఇక్కడ ఎన్ని పిన్స్ని బై చేయాలనేది ఇక్కడ మీరు చూస్ అనేది చేసుకోవాల్సి ఉంటుందన్నమాట. ఫస్ట్ వన్ ఆప్షన్ క్లిక్ చేసిన మరుక్షణమే 1, 2, 3, 4, 5 మీకు చూపిస్తుంది. మీరు ఒకటైతే ఒకదానిపైన ప్రెస్ అనేది చేయండి. 1770 రూపీస్ అయితే ఉంటుంది. ఇందులో మీరు సిల్వర్ పిన్నా లేదా గోల్డ్ పిన్ని పర్చేస్ చేయాలని మీకు అడుగుతుందన్నమాట. ఇందులో మీరు సిల్వర్ పిన్నే స్టార్టింగ్ స్టేజ్ కాబట్టి మీరు సిల్వర్ పిన్నే మీరు ట్యాప్ అనేది చేయండి. కింద మీకు బై ఆప్షన్ కనిపిస్తుంటుంది. దీనిపైన వన్స్ మీరు క్లిక్ అనేది చేయవలసి ఉంటుందన్నమాట. వన్స్ క్లిక్ చేసిన మరుక్షణమే మనకు డైరెక్ట్గా పేమెంట్ పేజ్కి రిడక్ట్ అనేది చేస్తుందన్నమాట. ఇక్కడ నుంచి మీరు దేని ద్వారా పేమెంట్ చేస్తారు, క్రెడిట్ కార్డా, డెబిట్ కార్డా, యూపీఐయా, నెట్ బ్యాంకింగా, వ్యాలెట్స్ నుంచా, లేదా ఈఎంఐయా, లేదా పే లెటర్ అనేది మీ ఇష్టం అన్నమాట. మీకు నచ్చిన విధంగా మీరు పేమెంట్ చేసుకోవచ్చు. నేనైతే ప్రజెంట్ మీకు యూపీఐ ద్వారా పేమెంట్ చేసి లైవ్ మీకు చూపిస్తాను. నేను ఫోన్పే నుంచి ఇక్కడ నుంచి పే అనేది చేస్తున్నాను చూడండి. డైరెక్ట్ నేను పే చేస్తున్నాను. పే చేయి ఇది డైరెక్ట్గా ఇక్కడ నుంచి మనకు ఫోన్పేకి డైరెక్ట్ రిడక్ట్ అనేది చేస్తుంది అనమాట. ఇక్కడ నుంచి నేను పేమెంట్ చేస్తాను చూడండి. ఇప్పుడు నేను ఫ్రెండ్స్ అయితే చూడండి, ఇక్కడ చూసుకోవచ్చు నేను 1770 రూపీస్ అయితే ఇక్కడ నుంచి పిన్స్ని బై చేయడానికి పేమెంట్ అనేది సెండ్ అనేది చేస్తున్నాను చూడండి. ఇక్కడ నాకు వచ్చేసింది. నేను నా యొక్క పర్సనల్ పాస్వర్డ్ అయితే ఇచ్చేస్తున్నాను. ఇచ్చేసిన తర్వాత నేను పేమెంట్ అయితే ఇక్కడ నుంచి సక్సెస్ఫుల్గా చేయడం జరిగింది. మీరు చూసుకోవచ్చు నాకు పేమెంట్ వచ్చేసి సక్సెస్ఫుల్ కావడం జరిగింది. మీరు పైనుంచి కూడా చూసుకోవచ్చు ఆటోమేటిక్గా నాకు ఒక పిన్ అయితే బై కావడం జరిగిందనమాట. ఇక్కడ నుంచి మీరు ఏం చేస్తారంటే గో టు డాష్ బోర్డ్ ఆప్షన్ పైన వన్స్ క్లిక్ అనేది చేయండి. ఆటోమేటిక్గా మీరు మళ్ళీ సక్సెస్ఫుల్గా ఇదే వ్యాలెట్కి వస్తారనమాట. వన్స్ వచ్చిన తర్వాత మీరు బై చేసిన పిన్ని ఏ విధంగా యాక్టివేషన్ చేసుకోవాలో మీకు చూపిస్తాను చూడండి. మనం పిన్స్ని అయితే సక్సెస్ఫుల్గా ఒకటి బై అనేది చేసుకున్నాం కదా. ఇప్పుడు ఆ మెంబర్ యొక్క ఐడిని ఏ విధంగా యాక్టివేట్ చేయాలో మీకు చూపిస్తాను చూడండి. యాస్టీస్గా మీరు 3 dots పైన ట్యాప్ అనేది చేయండి. ఇక్కడ మీకు పిన్స్ మేనేజ్మెంట్ ఆప్షన్ కనిపిస్తూ ఉంటుంది. దీనిపైన వన్స్ క్లిక్ అనేది చేయండి. క్లిక్ చేసిన తర్వాత మీరు కొంచెం స్క్రోల్ డౌన్ చేసినట్లయితే ఆ పర్సన్ యొక్క ఐడి ఉంటుంది చూడండి. మనం ఒక పిన్ బై చేసినట్టుగా ఇక్కడ మనకు చూపిస్తూ ఉంటుంది అనమాట. అలాంటప్పుడు మీకు పైన వాళ్ళ యొక్క ఐడిని మనం యాక్టివేట్ చేయాలి కాబట్టి వాళ్ళ యొక్క ఐడిని మీరు ఇక్కడ ఎంటర్నేట్ చేయవలసి ఉంటుందన్నమాట. ఎగ్జాంపుల్ పర్పస్ ఒక పర్సన్ది నేను ఆల్రెడీ తీసుకోవడం జరిగింది కదా, నేను ఇప్పుడు యాక్టివేషన్ అనేది చేస్తాను చూడండి. ఈ విధంగా మీరు
ఐడిని ఎంటర్ చేసుకోండి. ఎంటర్ చేసుకున్న తర్వాత మీకు ఇక్కడ యాక్టివేట్ ఆప్షన్ కనిపిస్తుంటుంది అనమాట. అంటే మీ అంతలా మీరే ఏ విధంగా యాక్టివేషన్ చేసుకోవాలో మీకు కంప్లీట్ ప్రాసెస్ చూపిస్తున్నాను. మీరు యాక్టివేట్ బటన్ ప్రెస్ చేసిన మరుక్షణమే ఆన్ ది స్పాట్లో వాళ్ళ యొక్క ఐడి ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లో యాక్టివేట్ అనేది కావడం జరుగుతుందన్నమాట. ఇప్పుడు మీకు లైవ్ డెమోనే అంత మీకు ప్రాసెస్ చూపిస్తున్నాను. చూసారా, ఆటోమేటిక్గా ఇక్కడ నుంచి మనకు కన్ఫర్మేషన్ అడుగుతుందన్నమాట, ఐడి అదేనా కాదా అనేది. ఇక్కడ నేను యాక్టివేట్ అనేది చేస్తున్నాను చూడండి. ఇప్పుడు కన్ఫర్మేషన్ యాక్టివేట్ పైన ట్యాప్ చేసిన మరుక్షణమే ఆటోమేటిక్గా ఐడి సక్సెస్ఫుల్గా యాక్టివేట్ కావడం జరిగిందనమాట. వన్స్ మనకు ఐడి యాక్టివేట్ అయిపోయిన మరుక్షణమే దీంట్లో ఏముండదు అనమాట. ఇది అదర్ పర్సన్ది నేను చూపించింది. ప్రజెంట్ అయితే చాలామంది పెండింగ్ లిస్ట్లో ఉన్నారు. మీరు వెంటనే మీ యొక్క ఐడీస్ని మీరు ఎలాగో జాయిన్ అయ్యారు కాబట్టి ఆన్ ది స్పాట్లో మీరు యాక్టివేట్ అనేది చేసుకోండి. ఎందుకంటే మంచి ఫ్యూచర్ కలిగిన వరల్డ్ మనీ ట్రేడ్ వెబ్సైట్ ఇది. ఒక్కసారి మీరు ట్రై చేసి చూడండి, ఫ్యూచర్ మీకు ఎంత బాగుంటుందో మీరు ముందు చూస్తారు. దరాఫ్టర్ మీరు యాక్టివ్ మెంబర్గా ఏ విధంగా మారిపోతారు అనమాట ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లో. ఒక్కసారి మీరు యాక్టివ్ మెంబర్స్గా మారిపోయిన తర్వాత మీకు ఈ విధంగా పేజ్ అనేది వస్తుంది. టోటల్గా నా వ్యాలెట్లో 3,375 రూపాయలు ఉన్నాయి. నా యొక్క టోటల్ ఇన్కమ్ చూసుకున్నట్లయితే విత్ ఇన్ 15 days కూడా కాలేవు నేను జాయిన్ అయ్యి ఇక్కడ నాకు 10,000 రూపీస్ అయితే రావడం జరిగింది ఫ్రెండ్స్. ఎందుకంటే నా యొక్క ప్రూఫ్ కూడా మీకు చూపిస్తున్నాను కాబట్టి మీరు కంపల్సరీగా మీరు దీంట్లో ఒక్కసారి జాయిన్ అయిపోండి. లైఫ్ టైం ఎర్నింగ్ అనేది తీసుకోవచ్చు. దీంట్లో పేమెంట్ విత్డ్రాల్ మనం ఏ విధంగా చేసుకోవచ్చు అంటే కంపల్సరీ మనకు పాన్ కార్డ్ అయితే అవసరం ఉంటుందన్నమాట. ఎందుకంటే మనకు దీంట్లో మనము విత్డ్రాల్ మినిమం 500 రూపీస్ కూడా చేసుకోవచ్చు. విత్ ఇన్ 3 hours మన బ్యాంక్ అకౌంట్కి అయితే అమౌంట్ విత్డ్రాల్ కావడం జరుగుతుందన్నమాట. ఇందులో మనం మన యొక్క బ్యాంక్ అకౌంట్ నంబర్, ఐఎఫ్ఎస్సి కోడ్, పాన్ కార్డ్ని అప్లోడ్ చేస్తే సరిపోతుందన్నమాట. తర్వాత మీరు విత్డ్రాల్ పేమెంట్ కొట్టిన మరుక్షణమే మనకు 10% జిఎస్టీ కింద కట్ అయ్యి రిమైనింగ్ బ్యాలెన్స్ అంతా మనకు మన యొక్క బ్యాంక్ అకౌంట్లో జమ అవ్వడం అయితే జరుగుతుంది అనమాట. ఈ విధంగా ఈ వెబ్సైట్ త్రూ చాలా మంది ఇప్పటి వరకు లక్షల్లో సంపాదిస్తారు. మీరు ఏ మాత్రం ఆలస్యం చేయకుండా వెంటనే జాయిన్ అయిపోండి ఫ్రెండ్స్. వీడియో మీకు ఏ మాత్రం హెల్ప్ఫుల్ అయినా కొంచెం లైక్ చేసి సపోర్ట్ చేయండి. ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. జై